故所以自家做人莫得人惱。自家這最重要這做人這莫得人惱。自家做人啊這莫誤人人。自家做人啊這莫做到這心肝這僥橫直惡害人，無分無樣講去，該佢都最莫做个生事。自家做人啊，都愛做到中立來啊。呀，毋係講做到好，那你做到中立都感謝了啊，天都感謝你啊，apalagi你做到得人惱，做到得失人，做到講壞人，你做到人來世上，你來到嘛，你問你啊，你最好在世上呢，你做無來啊。但係呢，你來到都滅人，都會出人，都會麻煩人。啊，自家來世上啊，這第一，這自家最重要，這自家毋會麻煩人啊。Ya kan？你麻煩人做麼个啊？該又講無食了，該又會噭了。啊，該無面又樣分人看了。你做麼个會麻煩人，做一人？啊，𠊎毋會麻煩人，𠊎一路來𠊎都毋會麻煩人。你試著愛來，你跈𠊎做，𠊎還你。你做狗分𠊎，𠊎還狗分你。你做靚分𠊎，𠊎還靚分你。啊，做人都樣。呀，發你啊，你都狗頭狗腳嘛落來啊。你莫講𠊎小狗啊，無啊。後來當然你都一部分个啦，都做小狗先啊，毋係做kebijakan，毋係做到好，毋係講話講到靚來分人聽，有無？有講到靚來分人聽無？毋曉吼。Paling講个嘴有多大了啊，像个電視哆啦A夢啊。啊，不再分人看了，該有用啊。Sifu emang bagus jadi bos。𠊎啊，𠊎jadi bos也好，jadi karyawan也好。啊，自家在世上莫bangga-bangga，你會jadi bos tetap mati。Kamu jadi bos tetap makan。你會做總統，你乜食飯啊？人家講啊，你頭愛細細水个去啊，大來把所以啊，天地還係佢管啊，皇帝還係佢知啊。Betul sifu。啊，自家這係無自家五穀心地啊啦，自家毋要緊本日啊，自家白行長啊，這自家會食啊，你試毋食，會煩哦。Tetap KO啊，3日無分你退，你都會跳樓，你都係。啊，2日啊，1日都會跳樓，莫講3日。啊。唉。啊。𠊎分你兜儕，直接上來佮人家講話，愛有規有矩，面擺出來。三個月，沒了，也無。上帝，還有上帝，你他們啊，啊，上帝上班啊，無像𠊎無腦屎啊，不在賣這個感，該這無腦屎啊，該這狗啊。該狗會知小林啊？啊，你那無，太陽該屋下獨家天井个狗啊咧，叫啥喊佢莫亂屙屎咧，佢還莫亂屙屎啊。該野狗啊，你聽，該無人養个，無人打理个，佢路去養養，做人都無做到狗。都做到像狗啊咧，毋知小理咧，還係知識个咧，該就無意思哇，該最好咧，死个。𠊎都毋會講這句話，𠊎敢講，恁多咧，毋知个。電腦電腦裡有啊，不再分人看毋會做麼个。啊？我恁會哦，下若子宮个家庭派啊。若子宮个家庭派咧，你下咧，一世人啊咧，討毋到來食。Kalau你像𠊎講得啦，你可以block𠊎。Kalau你像𠊎講个出來，你可以聽𠊎背。師傅啊，我dah makan siang belum？吃飽了。啊，做隻人啊，愛有隻負責任。負責任做毋到，無問題，飯做做好來，啊，最好。咖啡店，你看𠊎自家在這兜客家人啊，看咧，講會講哦，有手板个來對人家。自家這兜都看人个咧，毋好亂帶兵。帶兵只係愛想好無，了會可以講無？正來講，毋好亂接。你看𠊎愛去人个帶兵無？無也無接，𠊎毋愛。你看哦，毋好看，𠊎毋愛看，𠊎毋愛帶兵。你biasa kita都盡講𠊎个，𠊎等佢講𠊎毋愛看啊。你講𠊎講壞啊，𠊎毋係笑个人，你這般講𠊎講𠊎毋笑啊。啊，因為𠊎毋係笑人啊。係个笑風个人，毋係講佢都笑風，因為佢會笑了。𠊎都無笑風个人，你想愛講，jadi你講毋落。第一，𠊎無kelakuan jelek。第二，𠊎毋像个野獸，所以像野獸个人敢不在。電視機啊，意思啊，毋知小理啊。第二，𠊎無像野獸。第三啊呢，𠊎無麻煩人啊。最要呢，𠊎叫啊，可能真正苦个，有masa depan个，哦，𠊎燒出來來救佢。Berarti𠊎救佢，𠊎搏佢有masa depan。敢無masa depan个人，對毋住，你已經無masa depan了，你愛bertobat，反省啊。Jadi自家救佢啊，自家得到罪啊。Karena佢就有罪个人啊。像个師傅佢會走來罪啦。佢時間恁多短，佢時間恁短啊，佢時間毋長啊。啊，到你lanjut usia个人咧，你時間udah長哩長了啊。麼个鹹酸苦辣咧，你udah過哩了啊。Tapi咧，你來到世上麻煩人啊咧，tapi𠊎毋曉啊，因為你masa depan無啊，𠊎救毋到你啊。呀，𠊎講話有頭就有尾，kalau你像𠊎等人咯，你可以尋𠊎。Betul，betul，師傅。哦，係啊，當然咯。自家講話樣樣都著。有時間年輕之時，自家賺到鐳來，較耐做到鐳來，較苦做有鐳來。分人隻信用，自家做隻年輕人，自家做隻年輕人，這最重要个，自家个信用啊。Kepercayaan adalah modalmu. Keyakinan kamu untuk ke masa depan kamu. Kamu yakin, kepercayaan itu modal. Keyakinan untuk masa depan. Otomatis你kan cerah. Jadi你bisa mendapatkan jodoh. 天阿公無分自家食虧，自家做好pasti得好。Tapi你去做壞，你毋會lolos啊。Tak bakal lolos。人家做七一輪分你lolos啊，兩輪lolos，三輪你會lolos無？Tetap毋會。三輪分你lolos，四輪你會lolos無？毋會lolos。心轉石轉。差，莫講有兜強做毋來，tapi𠊎本事講，𠊎做得來。𠊎做分人信用，𠊎毋曉个𠊎學，𠊎毋曉，𠊎學到𠊎曉。做人正恁樣，莫當嘴講，無用，無bukti啊。啊？啊，腳了，分个simen矺到，分个tembok矺到啊，包等，都還做啊。還可以毋做無，睡目，哎，腳恁痛。啊，比个睡做到兩半之間毋知啊，毋會看。專門分人吹簫哦，大大開哦。該simen你會分人徛走無？自家無看。啊，自家都愛來看。所以講師傅做阿妹。哦，這下，古晉啊，這下。古晉菜有賣地方哦。這下無賣菜路，𠊎試看啊，來，哎，𠊎腳痛。腳過脹了，毋會痛，𠊎看賣路。無講呀，這無安全啊，這有錢人个地方，啊，這係像外國，這兜細貨無講出來騎腳車、打腳球都無，毋像人呢。好啊，走出來路會跳，掃錢無法啊，這下點點啊，樣啊。你那無，一隻人都看到啊。你那路啊，你係賣地方，𠊎都毋知哦，愛看地圖啊。啊，在做事。差毋多也30歲翻落，差不多就拉差不走了，拉差不走，又翻喊佢倒轉來。你樣形你喊佢不大，又到了200箍，啊，別淰淰，200萬个，佢載下走。該个喊佢，這兜，兜棚頂燒燒𠊎試到這，這兜愛有10個車來拗啊啦。愛有半上，10個車都愛上啊，有半2000个拗啊。這鐳也上啊，半2000个拗哦。你10個車拗啊？還有個泥了啊，你拗啊？啊。Rumah bos呀，這大頭家啊，這做有鐳人呢。這有鐳人呢哦。自家賺到有鐳，自家做到有鐳，自家家己个鐳毋會難。你自家做到有个hasil啦，自家賺个鐳就毋會難。Kalau你無做到無hasil，兩班你賺毋到个鐳。Makanya𠊎喊佢兜儕做个，賺个鐳个个。自家做哩，自家影相分你看嘛，其實都啊，自家有賺鐳。Kalau你無做，佢賺毋到个鐳。Makanya做个个分佢。Mau beli apa di sini? Buat apa? Ini pangtang. Pangtang. Pangtang乜个水間。這水間乜好來啊。像該全部个人乜好來喎。啊，你講𠊎毋曉做？𠊎發你啊，𠊎毋曉做，𠊎一路來𠊎都做這事了，你哈。你講喊𠊎做restoran，該𠊎毋會了，kawan。你講喊𠊎做restoran，該𠊎毋會了，啊，該生日這atap半手啊啦。半手這atap。該開開半啊。Mandor係無？啊，你愛講𠊎mandor也好嘛，𠊎就毋怕了啊，哈。啊，你都發到。啊。啊，該个生意atap半啊，該係恁老个屋了啊，你愛半手啊，你看啊。啊，該半啊。啊，這全部裝修。啊，這水管全部拿來當，你看。啊，呀。恁樣哦。Sekarang di Malaysia ya, hewan Malaysia. 𠊎在馬來西亞咯，馬來西亞鐳過好賺，馬來西亞賺鐳過大。印尼也曉，你愛冒險。啊。Halo Pak. Halo Pak Bos. 你做麼个先愛Pak Bos？Emang你看到𠊎像boss咩？啊？毋好講無事做誒，你跈𠊎時，你會做嘢个。盡多事做誒。今日落兩隻，韶早，今日落三隻，韶早兩隻。在Selikin啊，你鄉个人，佢本事做。Jadi該隻𠊎算走，該隻做毋對，𠊎算走。Mau beli rumah enggak, Pak Bos？你介紹𠊎屋？Kalau你介紹𠊎屋，你就上來馬來西亞，同𠊎講，𠊎才會買到。Ya，啊，明擺出來，同𠊎講，𠊎，啊，𠊎請你上來。你這下無用。上來啊，買屋愛買，比買一多一多發，ukuran一多。啊，sertifikat有無？SKT有無？Hak milik無？上來講。係話咩講？不靚个哈，有上來六殺。六殺。Kalau你無上來講啊，你無理寫一下呀。介紹屋，介紹麼个上來，𠊎會bantu你。無驚，該寫到無用。係話六隻，韶早來个三隻berarti，韶早來个三隻哈，你有三隻兩隻啊，berarti有幾隻？Kayaknya punya duit aja. Kayak punya duit aja. 哦，你出个aja，毋使來看。莫講恁多嘴巴，出个。係麼東西來？Oh my god！你試到毋歡喜𠊎个，莫來看aja。Ya。啊，毋會做麼，𠊎無請你。Ya。Bagi𠊎好閒个啊，你兜人啊。Ya。𠊎無bangga𠊎恁多鐳，𠊎也無bangga𠊎恁強，𠊎hanya titipan，titipan di上天啊。Ya，自家係上天在廟台一生人啊，自家會轉啊。Panglima TikTok，你阿啥？ 師傅，師傅。 開game个，剛才講過開game个。 吂有到，吂有開game啊，師傅。 哦，吂有開game，下背聽哦。 毋係，𠊎問你有生事好做無啊？ 吂有開game，下背聽，𠊎愛看game。問好啊，無看面啊，做問恁多也無用啊。你講𠊎屌你啊！Ya, salam。你無面，你想愛同𠊎講話，阿啥？無面都毋使同𠊎講話啊，𠊎毋會聽話。面擺出來，愛同人家講話。恁樣个有規矩。Apa kabar, bos？師傅tegas有做。同人家講話，無擺面面強，𠊎同人家講話，jangan gitu，哦，毋曉，你還無tegas。Tegas，你知tegas啊？啊，人都愛tegas哇，kalau無tegas毋曉啊，毋曉亂啊。𠊎同你講啊，𠊎啊，你這做生事都對tegas啊。人呢就看𠊎面樣啊，𠊎就下望佢，佢會做撇啊。Karena呢，𠊎tegas啊。這100,000來bisa無？用錢。Betul師傅。謝你。你𠊎取洗錢嗎？你𠊎取洗錢，還係看有買樓的，無買住的哦。Masih belum bisa buka. Kalau你有開game無上，上到無意思，𠊎毋會同佢無面个講話。用頭無kerja。Ya。叫人放狗來，愛上人个路，看面。人上來講，都無面分人看。你把到變胖个買，變胖个人你都愛擺面啊。差。你心無講个，等人鬧啊。毋得來啦。借鐳，借鐳，借麼鐳？ Udah makan siang, Pak Bos? 食飽了。哎呀，識𠊎Pak Bos，你還要識𠊎Pak Bos？Emang𠊎會做boss？Apa kabar？哦，你莫問哦，你死个啊！你𠊎毋知个，生死你莫來問，你出去問嘴啊！你莫無生意做啊！𠊎同你講呢，𠊎掃你房个room啊，你聽真真呢，你莫無生意做，問个無影無跡。Kalau你愛你𠊎个，愛請𠊎費事个，你先食飽飯个先能請𠊎費事啊。呀，聽真真。你吂知𠊎費事有分你用啊？笑个，笑狗狗个。恁galang師傅，恁galang。Makan Pak Bos。飽了。啊，看啊。差毋多時間到了，𠊎又愛趕事了。到𠊎趕事，𠊎都無力。𠊎看幾多人做。啊，成日有𢯭手。啊。Ini bukan galang tapi tegas. Ya, tahu Pak Bos. Oke，𠊎愛看个時間到了啦。𠊎時間到了，做事咯。Laki-laki harus tegas kayak師傅。自家這毋係講tegas，自家這一隻prinsip啊。自家這做人這毋好亂來啊，毋好lemah。Kita laki-laki jangan lemah, tak boleh. Kita itu laki-laki itu毋好恁靜个啊。自家fisik kuat, harus tegas, harus愛一隻這。毋好分人講，哎，lemah，樣失敗啊，樣lemah，𠊎無lemah个人啊。𠊎無lemah，𠊎無先等下來找到，分手找到，𠊎一樣樣做事啊。啊，𠊎都無lemah个人。𠊎都無lemah个人咯。Jangan lebat，係無？𠊎都無lemah个人啊。𠊎bukan manusia lelaki yang lemah, bukan。今日小龍講个，𠊎無lemah个人，佢講。然後佢對个日本个，佢講啊，𠊎無lemah个人，佢講。Oke lah ya, sampai sini dulu. Hai, ya sekarang jadi bos mola biasa lah ya. Oke lah, bye bye ya. Ka阿妹翻講，翻live。做事自家毋好搞電，毋好聽人聽來。你講你可以，你可以講。你事情要bandingkan啊，你要bandingkan啊，那自家徛下邊樣呢，照佢做事都樣呢。啊，又講毋好了，係啊，毋好講教人做事，自家照佢哈。Oke ya, selamat siang, dadah.